ఎప్పుడైనా ఆలోచించారా? ఇలా పట్ పట్ అని పాపింగ్ సౌండ్ ఎందుకు వస్తుందో? మన ఫింగర్స్, నీస్, నెక్ లో ఉండే బోన్స్ మధ్యలో ఒక థిక్ ఫ్లూయిడ్ ఉంటుంది. దీన్ని సినోవియల్ ఫ్లూయిడ్ అని అంటారు. ఇవి మన బోన్స్ స్మూత్ గా మూవ్ అవ్వడం కోసం ఒక ల్యూబ్రికెంట్ లాగా పనిచేస్తుంది. అండ్ బోన్స్ ఒకదానికి ఇంకొకటి రబ్ అవ్వకుండా కూడా హెల్ప్ అవుతుంది. మనం ఎప్పుడైతే ఫిజికల్ యాక్టివిటీస్ కానీ జాయింట్ ని స్ట్రెచ్ చేయడం కానీ చేసినప్పుడు ఈ ఫ్లూయిడ్ కూడా స్ట్రెచ్ అవుతుంది. అలా స్ట్రెచ్ అవ్వడం వల్ల ఆ ఫ్లూయిడ్ లో ఒక చిన్న బబుల్ ఫామ్ అవుతుంది. మనం ఎప్పుడైతే ఇలా ప్రెస్ చేస్తామో ఆ బబుల్ కొలాప్స్ అయిపోయి పాపింగ్ సౌండ్ వినిపిస్తుంది. ఇలా చేయడం వల్ల బోన్స్ వీక్ అవుతాయి, ఆర్థరైటిస్ వచ్చే ఛాన్సెస్ ఉంటాయి అనేసి కొందరు అంటారు. కానీ అలాంటి ప్రాబ్లం ఏమి ఉండదు. ఫాలో ఫర్ మోర్ ఇన్ఫర్మేటివ్ వీడియోస్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ.